야, 너희들 한밤중에 이상한 소리 들린 적 있나? 우와, 이거 진짜 심장 멎을 뻔했다 아이가. 밤 12시. 우와, 피곤해서 침대에 누웠는데 갑자기 방 안에서 끼끼. 뭐야? 내 방에 나 말고 누구 있나? 가만히 들으니까 소리가 더 커지는 거라. 끼쿵 쿵. 와, 순간 귀신 나오는 줄 알고 입을 꽉 잡고 눈 질끈 감았다. 용기 내서 불 딱 켰는데 와, 소리의 정체가 우리 집 강아지가 장난감 물고 흔드는 거였다고. 심지어 강아지가 나랑 눈 마주치더니 멍 하는 거라. 와, 나는 귀신이 아니라 강아지한테 쫄았다고. 너희들 한밤중에 이상한 소리 들려서 개쫄은 적 있나? 댓글로 황당했던 순간 좀 나눠주이소. 구독, 좋아요 눌러주면 더 미친 이야기로 돌아올 끼다.